গুফরর চাক্কা ইখানো পাইছি। কষ্ট আর গুফরর উপরে পানি, তে তো ইটারে অর্গানিক কয়। আচ্ছা, তাইলে যারা আপনার অন্যান্য গার্ডেনিংগুলা কররা, এরা কিতা হাইব্রিড কররা নি? ইটা কিতা মেডিসিন দি কররা নি? 100%। ভিউয়ার্স, আসসালামু আলাইকুম। আজকে আপনারারে একটা ডিফারেন্ট জায়গাত লইয়া আইছি, ব্র্যান্ডউডর একটা খামার, মানে ফার্মো লইয়া আইছি। প্রায় 30 কিয়ার জায়গা জুড়িয়া এই দেশীয় সাদের লাউ কইন আর পানি কদু কইন আর বাংলা কদু কইন, এত তরতাজা কদুগুলা আপনারা দেখরা। ইখানো ব্র্যান্ডউডর এই যে বিশাল এরিয়া জুড়িয়া কিন্তু আমরার বাংলাদেশি কয়েকজনে করছইন সিলেটি গার্ডেন নামে এই গার্ডেনটা। এই গার্ডেনো খালি কদু নি, আরেকটু আমরা দেখিলে কিতা কিতা আছে। এই যে আপনারা দেখরা রাঙ্গা, মানে লাল শাক, এই লাল শাকগুলা একটা ছিড়িলাই, বাহ, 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 একদম ডুগির লাখান ডুগডুগি, আর পাশাপাশি বাহ, একদম অন্যরকম ফ্লেভার। এই সিলেটি গার্ডেনর এই যে এত বড় আয়োজন, তারার কাছ থাকি আর জানতাম চাইমু ইটা কিতা, তারা কোন জায়গাত ফাটাইন বা কিতা করইন, এত বড় প্রজেক্ট তারা ইখানো যে করলা। আমার আরো ভালা লাগছে, গুফরর চাক্কা ইখানো পাইছি। এই গুফর কিন্তু গরুর গুফর, ইটা বড় দরকারি জিনিস। এই গরুর গুফর কত ইম্পর্টেন্ট, যারা আমরার দেশর কৃষির লগে যারা জড়িত আছলা তারা জানইন। তারা এই গুফরগুলা দিয়া ইখানো কেমনে এই কৃষি বাগানটা তারা সাজাইছইন, একটু তারার লগে কথা কই। ভিউয়ার্স, এই গার্ডেন, সিলেটি গার্ডেনর ওনার শহরুদ্দিন ভাই, তান কাছ থাকি এটা আমরা জানি চাই, এই যে সাদের লাউ, পানি কদু কইন আর দেশি কদু কইন, এই গার্ডেনটা আপনারা কতদিন থাকি করছইন? 4 মাস অই গেছে। কোন উদ্দেশ্যে করছইন? উদ্দেশ্য অইছে, সবচেয়ে বড় জিনিস অইলো আমরা কমিউনিটির একটু হেল্প করতাম, আর প্লাস আমরা অর্গানিক ফুড খাওয়াইতাম। মানে অইলো গিয়া দেশ থাকি আইলে, ইন্ডিয়া থাকি আইলে যে সময়টা যায়, তরতাজা পাওয়া যায় না। আর অর্গানিক যে খাবাইতা কইলা, অর্গানিক বলতে অউ বিষয়টা প্রায় জনে অর্গানিক কইবা, এই অর্গানিকটা আমরা ভিউয়ার্সরে একটু বুঝাইয়া কইতে অইবা। 100% আপনারে কই, আপনারে ই দেশো যদি আপনে মনে অইলো আমি বিশেষ করি লাইভ গুফর আর পানি, এই দুইটা দিয়া আমি তৈরি করছি। তো ই জাগার মাঝে তো 100% আমি কইতাম পারি, কষ্ট আর গুফরর উপরে পানি, তে তো ইটারে অর্গানিক কয়। আচ্ছা, তাইলে যারা আপনার অন্যান্য গার্ডেনিংগুলা কররা, এরা কিতা হাইব্রিড কররা নি? ইটা কিতা মেডিসিন দি কররা নি? 100%, কারণ তাইন তো প্যাকেট আনিয়া তো গুফর টুফর ইউজ কররা না নি। আমি তো ডাইরেক্ট ফার্ম থাকি আমার 30 ট্রাক আমার গুফর আমি গরুর ফার্ম থাকি আনিয়া কন্ট্যাক্ট করিয়া ফলা জমিনো ফালাইছি। বাদে আমার প্রতিটি গাছর মাঝে গুফর ফালাইছি, ফালাইয়া আমি কররাম। রিয়েল গুফর তো ই দেশো পাওয়া যায় না, সব তো অইলো আপনার প্যাকেটিং। তো প্যাকেটিং করা একটা তো এগুর মেডিসিন তো এগুর গেরান পাইতা নায়। এগু তো কেমিক্যাল যেবলা ইউজ করে তারা, গুফরর সেন্ট একটা হরাই দেয়। হরাই দিলে তখন তো আপনে ই যে স্বাদ, এগু একদম বাংলাদেশর স্বাদ পাইরা। ও আচ্ছা, তাইলে আপনে অরিজিনাল যে গুফর যেটা ইউজ কররা, ই গুফর, অরিজিনাল গুফর আপনে কই পাইন ই দেশো? ই দেশো আমার ফার্মর লগে কন্ট্রাক্ট আছে। মানে যারা গরুর খামার বা ওগুলার লগে? জি, জি, তারার লগে কন্ট্রাক্ট আছে, ইজিলি কেউর গেছে বেচে না তারা, ইটা তারারও দরকার। বাট আমি আমার বাঙালি কমিউনিটির লাগি বারবার আমি কইছি একটা জিনিস আমি রিয়েল করতাম চাইরাম, উদ্দেশ্য ন্যাচারাল জিনিস করতাম চাইরাম। ওকে, আমারে ওটা জানাউক্কা আপনে, এই যে এতগুলা কদু আজকে আপনে কাটিছইন, এই কদুগুলা কিতা পয়লা কাটা কাটছইন নি না আরো? আচ্ছা, এই কদু কাটার উদ্দেশ্যটা কিতা? ইটা কদু কাটার উদ্দেশ্য অইলো, মেইন উদ্দেশ্য অইলো, পয়লা আমি চাইরাম কমিউনিটিয়ে টেস্ট করউক্কা। তো এই টেস্টটা কিলা করতা, কই পাইতা এই কদু? ইঙ্গু ইনশাল্লাহ ওয়াইচাবল পাইবা, মাহির যে আপনার, অনো আপনার স্টল একটা আছে, বর্তমানে আমরা অনো মাল দিরাম। ওয়ান সেকেন্ড, মাহির যে স্টল বলতে আমি একটু ভিউয়ার্সর লগে শেয়ার করি, আপনে একটু সামনে আউক্কা। মানে হোয়াইট চ্যাপল ফুটপাতো আপনারা একটা স্টল এখন ব্যবস্থা করছইন। এটা অইলো গিয়া যে মাহির যে কাপড়র যে দোকান মাহির, এটা তো অইলো গিয়া আপনার দুয়ার পরে যে ফুলবন স্ট্রিট এটা গলি গেছে, গলির পরে সোনারগাঁও যাইবার আগে পড়ছে মাহির। আর মাহিরর বিপরীতে আপনারা ফুটপাতো, আপনারা কিতা নামে আপনারা স্টল রাখছইন? এগু বর্তমানে আমরা দিছি সিলেটি গার্ডেন হিসাবে আগে, মানে কাস্টমারে গিয়া অনো যদি খালি কইন সিলেটি গার্ডেনর কদু চাই, 100% অনো পাইবা। আর আমরার এমনে কিন্তু কল শাখাইন তো দিমু আগে, অন্য অন্য জায়গা অন্যান্য যে জায়গা দিমু। দোকানগুলাত দিবা। যেউ যে দোকানো তো আমরা দিমু না নি, তারা সিলেটি গার্ডেন কইয়া সেল করতে পারবো। আর অন্য অন্য দোকানো অইলে, বুঝছো না নি, আমরা যদি দেইও না সাপ্লাই, আর কেউ যদি কয় সিলেটি গার্ডেন কইয়া সেল করে, তে তারার উপরে আমরা মামলা করতে রাজি আছি। মানে, ভাইসাবে ওটাও কইতাছে যে অতটা স্ট্রংলি সিলেটি গার্ডেনর সবজিগুলা তারা সাপ্লাই দিবা, তারার অরিজিনাল সাপ্লাইগুলা, কিন্তু তারা কিন্তু তারার এই সাপ্লাই যেরা যেরা পাইন না, এরা আবার সিলেটি গার্ডেনর নামটা অন্যভাবে ইউজ না করার অনুরোধ জানাইছইন, যাতে এটা আইনীয় ব্যবস্থা। তে আপাতত আপনারা কিন্তু দুই চারটা শপো দেরা নি এলাকান? ইনশাল্লাহ দিমু আমরা। আমরা লিস্ট আছে, আমি আর আমার ভাই যে, আমরা অলরেডি লিস্টও আমরা পাইছি রেসপন্স, মনে হইলো কমসে কম 45টার মতো। ওকে। বাট, জি। 45টাত পাইছইন, তার মানে এখনো দিছইন না, আপনারা দিবা। আমরা দিমু। তাহলে ভিউয়ার্স, তারা কিন্তু কাইল থাকি কিন্তু হোয়াইট চ্যাপেলও প্রথম ওপেন বাজারও তারা সাপ্লাই বা বেচা কিনা কালকে থাকি তারা শুরু কররা, মানে সেল দিবা। আপনারা মাহির যে এই কাপড়র শপর সামনেই পাইবা সিলেটি গার্ডেন। জি। সিলেটি গার্ডেন নামে আপনারা এই ফুটপাত থাকিয়া কাইল থাকি একবারে সরাসরি তারার কাছ থাকি কিনতা পারবা। আর পরবর্তীতে তারা জানাইবা কোন কোন শপো তারা সাপ্লাই দিবা। তারা যেহেতু আজকে মাত্র আরম্ভ করছইন কাটা, আগামী কাইল থাকি বাজারও সাপ্লাই দেওয়া শুরু কররা। তাইলে আমরা একটু ওয়েট করমু, কোন কোন শপো আগামীতে তারা দেইন, এই সবগুলার নামও তারা কইবা। কিন্তু আগামী কাইল থাকি কিন্তু রেগুলার আপনারা পাইরা হোয়াইট চ্যাপেলর ফুটপাতও, বিশেষ করিয়া দোয়া রেস্টুরেন্টর পরেই পাইলা এই ফুলবন স্ট্রিট সম্ভবত, এর পরে পাইবা গিয়া মাহির, সোনারগাঁ যাইবার আগে এই মাহিরর সামনে। আচ্ছা, আপনার লগে আমার মেইন কথা রই গেছে, আপনে যে অর্গানিক গুফরর কথা কইলা, জি। আপনে আমারে এখানো দেখাইতা পারবানি আপনার গুফরর স্টকটা? 100% দেখাইতাম পারমু, আমার অলরেডি একটা টিল্লা আছে। শিওর, ভিউয়ার্স, জি। তাইলে কিন্তু ভাইসাবর লগে গিয়া আমি তান গুফরর স্টকটা আগে দেখিলাই। জি। এটা অরিজিনাল গরুর গুফর কইরা আপনে? জি, অরিজিনাল গরুর গুফর। অরিজিনাল গরুর গুফর। এগুলা কিন্তু আপনারা যে বিভিন্ন খামার থাকি সংগ্রহ করইন। জি। ভিউয়ার্স, এই যে অরিজিনাল গরুর গুফর, আমি হাত দি ধরছি, অবশ্য আমি হাত ওয়াশ করমু ডার্টসে, কিন্তু এই যে অরিজিনাল গরুর গুফর, আমরা যারা বাংলাদেশও ক্ষেত কৃষি খামারর লগে যারা আমরা ইনভলভ আছলাম, আমরার কাছে কত প্রিয় এই গরুর গুফর, আমরার লাগি কত বড় সম্পদ, কতটুকু মূল্যায়ন আমরা করতাম। ছোটবেলা আমরা অনেকে কিন্তু গাঁও গ্রামও গরুর গুফর থুবানি লাগতো, কৃষি কাজর লাগিয়া বিভিন্ন জমিনগুলা থাকি আমরা গরুর গুফর থুবাইয়া স্টক করতাম। তো এই বিলাতো লন্ডনর মতো দেশো আইয়া এই গরুর গুফরর যে মূল্য কতটুকু, যে ভালো শাকসবজি, ভালো কিছু আপনে ফলাইতে গেলে যে বিভিন্ন বিষয় মুক্ত, নাম কইরাম না বুঝরা, বিভিন্ন বিষয় মুক্তভাবে অর্গানিক ভেজিটেবলর লাগি গরুর গুফরটাই কিন্তু ভেরি ইম্পর্টেন্ট। এই শহরুদ্দিন ভাই তারা এই যে সিলেটি গার্ডেন যেটা করছইন, তারার এই সিলেটি গার্ডেনর লাগি শুভকামনা রইল। আর আপনারা ভুলবা না, হোয়াইট চ্যাপেল এই মাহির যে কাপড়র দোকানর সামনে থাকি আপনারা সবসময় পাইবা সিলেটি গার্ডেনর একদম অর্গানিক এই লাউগুলা, ভেজিটেবল, ডেঙ্গা, লাল শাক, প্রত্যেকটা দিন তারা এখন স্টল রাখবা এখানো। আচ্ছা, সফর আলী ভাই, একটা বিষয় আপনারে না জিকাইলে অয় না। জি। ইটালির থাকি আয় বা আরো কিছু মানুষে ইনো গার্ডেনিং করছইন, তারার কদুগুলা খুব সুজা, খুব একদম মানে লাগে আর কিতা ফরমাদি বানাইল, কিন্তু আপনারার কদুগুলা তো বেকা তেড়া লাগে কেনে? বেকা তেড়ার কারণ অইলো একটা তো জমিনর উপরে ডিপেন্ড করে, আমরা তো জমিনর উপরে করছি। আর এত বড় সার বানাইবা কিলা, আমরা পয়লা টেস্ট করার লাগি দেখি কিরকম অয়, বুঝছো নি? বাদে আমরা দেখছি জমিনর ভিতরে যে মাটির উপরে, শেইপর উপরে গিয়া গু বারই আয়। বাট একটা জিনিস আপনারে কই 100%, তারা যে আপনার কেমিক্যালর জিনিস তো এমনেও সুন্দর থাকবো, এগুলো 200% গ্যারান্টি। অর্গানিক কিছু কম সুন্দর থাকে, কিন্তু এগুর মাঝে 100% কিন্তু স্বাদ থাকে। মানে 100% স্বাদ থাকে, 100% টেস্ট থাকে অর্গানিকও। জি। এর কারণ অইলো আমরা দেশো অইলাখান দেখছি, হাইব্রিড অনেক এই ভেজিটেবলর মধ্যে পোকামাকড়ও বয় না, এরা ডরাইয়া বয় না, না জীবন রক্ষা করার লাগি বয় না, কিন্তু কিছু কিছু শাকসবজির মাঝে, ভেজিটেবলর মাঝে দেখবা ফুকেও খার, বলাও বর, বিভিন্ন মশাও বর, এরা মরের না খাইয়া। তার মানে আপনে ওটাও বুঝাইতে চাইছেন, আমি দেশো যেটা দেখছি যে এমন কিছু মেডিসিন মারা হয় যাতে কোনো অনেক ইউ বয় না, জি। ফুকমাকড় বয় না, জি। কিন্তু আপনারার ইকটাত ই ধরনর কোনো ভেজাল নাই, ওটাও কইতে চাইছেন। এই সিলেটি গার্ডেনে বিশাল কচুর গার্ডেনও করছইন তারা। এই কচু কিন্তু লতার লাগি নায়, মুখির লাগি নায়। যারা আমরা একটু শরীলর রক্ত বাড়াইবার লাগিয়া কচুর শাক খাইতাম চাই, কচু, এই কচুর শাক সাপ্লাই দিবার লাগি তারা এই কচুর গার্ডেনও কিন্তু এখানো তারা করছইন। তার মানে তারার হোয়াইট চ্যাপেলর শপও আমরা কচু শাকও পাইমু চাইলে। ভিউয়ার্স, সিলেটিন্তে আমরা কই একটারে ডুগি, আবার কেউ কই ডেঙ্গা, মানে সিলেটি লোকাল যারা কুট্টি এরা কইন ডেঙ্গা, গাঁও গ্রামও কেউ কেউ ডুগিও কয়, এক এক অঞ্চলে এক একটা কয়। এই যে ডুগি, ডুগি সম্পর্কে আর একটু জানিলাই এখানকার আরোজন ওনার মিস্টার হুসাইন সাবর কাছ থাকি। হুসাইন ভাই, এই যে হোয়াইট চ্যাপেলর মাহিরর সামনে যে আপনারা যে স্টল দিবা সিলেটি গার্ডেন, জি। এই সিলেটি গার্ডেনও কাইল থাকি কিতা এই ডুগিটাও পাওয়া যাইবো নি একটা? জি, এই ডুগিও পাইবা সিলেটি গার্ডেনও। অরিজিনাল ডুগি, অরিজিনাল কচু, লাউ তো আর দেখাইছি। আরোটা জিনিস দেখাই আপনারারে, তারা অউ দেখউক্কা উরি, এই যে উরির বাগান, এই উরিগুলা তারা অলরেডি পরীক্ষামূলক শুরু করি দিছইন। নেক্সটে আমরা কিন্তু ফুলও দিলাইছে দেখরাম, নেক্সটে আমরা এই উরিগুলাও কিন্তু তারার এই সিলেটি গার্ডেন থাকি আমরা সংগ্রহ করতাম পারমু। আমি ইটার উপরে আরো একটু ডিটেলস একটা ভিডিও একদিন আপনারারে বানাইয়া সবটা প্রকাশ করমু। আজকের ভিডিওটা অউ পর্যন্ত। ভিডিও ভালা লাগলে like, comment, share বেশি বেশি করি দিবা। এই সিলেটি গার্ডেনর লাগিয়া শুভকামনা।